종이? 종이 종이 있어요. 저 종이 있어요. 영수증이 있어요. 이거 많아요. 오케이. 이거 좋다. 야 이거 그건데? 나 조초소 회의 그거 뭐지? 이걸 봐봐. 옛날에 조초소 그거 자문 받을 때 이거 다 이거 이거 그만. 이거 어. 한 장이면 충분해. 한 장이면 충분해. 이거 다 추억이고 기록인데. 이거 봐. 사장 비중이 커야 함 트러블은 사장님이랑 무역 네트워크 등산 취미 이런 거 다 해놨어. 나 열심히 했구나 되게. 엄청 열심히 했어. 와 씨. 이거 봐. 이거 6화 백진상 등장 조충범의 기왕 골프 그 다 있어. 이게 언제 적어놓은 거야? 시즌 2 하기 전. 시즌 1 끝나고 그 다음에 진짜 열심히 했네. 조초수 아닌 거 뜯을게요. 이런 건 아니야. 이런 건 아니야. 아니야, 더 필요 없어. 요거는 이거 마지막 라스트. 요거는 충분할 거야. 이거 뭔가 열심히 한 흔적이 남아 있다는 게 되게 뿌듯한데요, 그래도. 열심히 했지. 누구보다 열심히 했지. 조초수를 하고 나서 본인한테 남은 게 뭐라고 생각해? 저요? 응. 제일 큰 거는 일단 자신감, 자존감. 내가 뭘 해낼 수 있구나, 확실하게. 그 유튜브 하나만 가지고는 약간 모자랐었는데 드라마 해놓고 나서는 아 내가 뭔가를 마음 먹어가지고 실행을 하면 이게 되는구나. 그게 엄청 컸어요, 진짜. 사실 그게 전부인 것도 있고. 아 돈도 많이 벌었고. 근데 돈을 많이 벌었는데 떼부자가 된 게 아니고. 근데 조초수로는 많이. 돈을 별로 못 벌었잖아. 여행 유튜버로 번 거지. 그렇게 하죠. 빨리 먹고 저기 해야겠다. 우리 저번에 실미도 왔다 생각난다 지금. 아, 감사합니다. 야, 그렇게 오래 오! 봤는데 단둘이 막걸리 마시는 건 처음인 것 같은데? 그러네. 막 날아가는 거 봐. 근데 밖에서 먹으면 원래 막 우와! 이렇게도 먹고 하는 거지 뭐. 맞지? 자. 아, 이거 진짜 맛있다. 좋다. 진짜 개맛있는데 이거? 아니, 영광스럽게 영광에서 이렇게 또 술 한잔 하니까 근데 하필이면 또 고른데 영광이네요. 그러니까. 글로리. 아무 생각 없었어 진짜. 근데 원래 이렇게 아무렇게나 나가야 돼. 그래, 그래야 맞아. 재밌는 거야. 이게 뭔가 나는 계획하는 여행 별로 안 좋아하거든. 나는 그러니까 사람마다 여행의 정의가 다르잖아. 생각할 수 없는 변수를 만나는 게 나는 여행의 재미라고 그쵸, 그쵸, 생각하는데. 근데 사실 그렇게 생각하면 오늘은 그렇게 변수가 많은 건 아니었어요. 많은 건 아니지. 적당한 변수? 한국 여행하면서 있을 만한 정도의 변수. 그치. 아 바람 때문에 쉽지 않구나 이게. 아, 이 맛도 있구나. 난 고추 과삭침만 먹어봤는데 어니언. 양파. 어니언도 괜찮네. 어니언이 좀 달달하니 맛있네. 불이에요? 아 뜨거! 괜찮아. 괜찮아. 돌아온다고 들어왔는데 괜찮아? 머리 땜빵 생긴 거 빠꾸난 아니야? 거 아니야? 그니까 이렇게는 안 보이긴 하는데 붙진 않았어 불이. 원래 수치 없으니까 상관없어. 오, 한 방에 붙어버리네. 아, 저번에 보니까 불 잘 붙이더라. 거긴 쉬웠어요. 여기는 어려울 수밖에 없어. 바람이 이렇게 많이 불면 될 것 같은데? 됐어. 거의 된 것 같아. 바람이 아주 세게 불어. 오케이. 아 냄새가 좋아 냄새가. 오, 따뜻한데? 좋은데요? 얘 불이라는 게 한번 불 붙으면 이렇게 여지없이 타는데 시작하기가 쉽지 않아서. 뭔가 의미가 있는데요 그거? 아니, 그 불길을 오랫동안 태울 수 있도록 내 기도할게. 요즘 살짝 약한데 또 세지겠지 뭐. 이게 꺼지긴 또 쉽지 않아요. 아, 이게 안 흐름이라는 꺼져? 게 있어서 불씨만 있으면 계속 태울 수 있거든. 한 번 세게 탔던 불은 웬만하면 안 아, 꺼지더라고. 그럼. 약해지긴 해도 꺼지진 않아. 그렇다고 너무 자만하면 안 되지. 저는 자만은 잘 안 해요. 저는 반대로 너무 소심해서 문제야. 항상 그랬던 것 같아. 맞아. 내가 지켜본 박태환도 겸손해. 사람이 겸손하고 쓸데없이 김칫국 안 마시고. 아, 근데 이거 하나 있다고 약간 좀 뜨끈하다. 너무 좋다. 음. 여행이 별거 없어요 사실은. 여행 가서 제가 이제 유튜브 하면서 막 여행 가가지고 특이한 데 가보려고 하고, 물론 이제 뭐 보기에 재밌으니까 많은 거 보여드리려고 하고 있겠지만 우리 여행이 가서 그냥 이렇게 뭐 맛있는 거 먹고 불멍 때리고 이러다 오는 거지 뭐. 그래서 나는 물론 그게 조회수하고는 차이가 있겠지만
이제는 빠니보틀 자신이 즐거운 여행을 하는 게 더 중요하지 않나. 옛날에는 솔직히 그런 것도 있었잖아. 내가 좋은 것보다 시청자들에게 더 좋은 그림을 만들기 위해서 무리하는 것도 있었잖아. 그러다 보니까 더 지친 것도 있어서. 없다고 할 수 없죠, 분명히. 그래서 좀 더 자연스럽고 내가 즐거워야 보는 사람들도 즐거운 거니까. 그래서 그렇게 하고 한 10개 중에 한 번만 힘든 거 하고 아예 안 할 수는 없잖아. 그런 거 있어요. 힘든 게 있으면 하고 싶거든요. 음. 근데 의외로 생각보다 힘들게 할 수 있는 여행이 별로 없어요. 내가 하고 싶어도. 그러니까 억지로 만들어서 해야 돼. 그런 게 아니면 별로 없어 요즘에는. 왜냐면 이미 외국에도 뭐 와이파이 다 되고 인터넷 잘 되고 버스 잘 돼 있고 생각보다 그렇게 생각보다 많지 않아요. 내가 이번에 칸 가서 느낀 점이 뭐냐면 네. 영어를 못해도 여행이 되는구나. 진짜로 너무 편했어. 그냥 한국말을 해도 여행이 돼. 돈만 있으면 다 돼요. 어. 돈이 없으면 안 돼. 돈 없으면 여행 못 해. 그건 인정. 근데 달러 유로 없으면 안 되는데 영어 못하면 못해도 다 돼. 돈 주면 돼 일단. 맞아. 아, 돈 벌어야겠다. 그래서 오늘 우리 이렇게 자동차 광고도 열심히. 사람들이 오해하는 게 100만 유튜버고 빠니가 막 엄청 돈 벌었을 거라고 생각하는데 내가 옆에서 지켜봐 보로는 아니 벌긴 벌었지. 안 번 건 아니지만 그렇다고 막 부자가 되거나 뭐 노후를 준비하거나 이런 단계는 아니거든. 절대 아니거든. 그러니까 직장인 때보다 많이 번 건 팩트인데 많이 벌었어도 내가 볼 때 이 나이대 기준에 직장 생활을 한 친구들보단 못 벌었어. 모아놓은 게. 모아놓은 게 그렇지. 그래서 그런 부분이 좀 형으로서는 아쉽긴 해. 근데 내가 누굴 좀 저기 할 게 아닌 게 난 그거보다 더 못 벌어서. 내가 이거 삐처리 할 건데 제가 어제 세무사한테 얘기해봤거든요. 어. 2021년 수익을 물어보니까 그러니까 매출은 이상하게 잡힌 게 그 조초수 돈이 저한테 들어가가지고 그러니까 제가 직원들 줘가지고 그것 때문에 약간 꼬여가지고 매출은 의미가 없고 수익 물어보니까 제가 아직 자료를 안 넘겼어요. 그 자료 안 넘기기 전에 기준으로 했을 때 벌었대요. 그러니까 사람들이 생각했을 때 막 쟤는 뭐 이제 깐도 갔다 오고 무슨 뭐 10억 100억 벌었다 이렇게 전혀 아니에요. 전혀. 경비를 털긴 하지만 그게 다 털리는 게 아니거든. 그러니까 내가 그 부분을 알기 때문에 신고하더라도 또 세금이 나오는 부분이 있는 거야. 내가 소득세를 신고해야 되니까. 그러니까 실질적으로 따지면 남는 게 없어. 그리고 이게 또 유튜버가 안 좋은 게 뭐냐면 주변에 챙겨야 될 사람이 너무 많아. 생일부터 시작해서 뭐 어느 위치에 있으니까. 사실 안 챙기는데 그런 거. 진짜 안 챙기는 생일. 아 그래? 네. 제가 남 챙기는 걸 진짜 못해요. 좀 형 그거 버리세요. 하나 더 쓰세요. 나 괜찮아. 나 그만 마실래. 나는 통풍 때문에 많이 마시면 안 좋. 어차피 느낌은 났으니까 뭐 마시는 척만 하고. 아 근데 불 하나 있다고 엄청 따뜻하다. 좋다. 네. 바닷바람이 있어가지고 더 불 잘 붙는 것도 있는 거야. 근데 나는 또 이런 생각도 있어. 해외에 갔다 와서 좋고 그림도 좋지만 우리가 익숙하지 않은 것들이기 때문에 시청자들도 좋아하지만 난 국내도 충분히 가볼 만한 데는 많은데 유튜브 컨텐츠용으로는 별로다 이거지. 이쁘고 좋은 데가 컨텐츠용으로 좋은 건 아니다 보니까 국내는 포텐셜은 있는 게 그러니까 캠핑카만 사서 돌아다녀도 되게 이쁜 데 많을 것 같고 그러니까. 제주도도 이쁘고 그리고 그 산지에서만 먹을 수 있는 음식들이 의외로 많거든. 맞아. 유통이 안 되는 그런 거만 먹고 다니고 난 너무 먹는 거에만 집중을 하는 거 같네. 근데 먹는 게 반이죠 사실 여행 다니면서. 맞아. 먹는 거 좋아하잖아. 저 많이 못 먹는 거지 싫어하지 그러니까. 않아요. 지금도 계속 먹잖아요 야금야금. 그러니까 미식가 스타일이야 보면. 약간 맛보는 거 좋아하고 이런 맛이 왜 사람들이 좋아하는지를 그러니까 아까 홍어 같은 경우도 나랑 맞진 않지만 맛을 보잖아. 근데 아예 그런 도전 자체도 안 하는 사람들이 있으니까. 저는 제일 좋아하는 건 외국에서 특이한 사람들이 이렇게 마을이나 도시를 형성해서 사는데 그런 풍광이 특이하거나 이런 거 되게 좋아해요. 그리고 약간 뭐라 그럴까 거기서만 볼 수 있는 환경 이런 거 좋아하고 그게 뭐 도시든 아니면 자연환경이든 다합에서도 그 물속에 들어가서 깜짝 놀란 게 그 안에 막 절벽이 흐드러지게 있고 막 거기에 막 진짜 평생 볼 수 없는 산호 물고기들이 막 살고 있고. 그러니까 나도 이제 나이가 들면서 점점 생각이 드는 것들이 뭐냐면 제 아무리 훌륭한 건축물이고 예술 작품이더라도 자연 경관의 그 거대한 위대함은 이길 수 없다. 바닷속의 그런 느낌이라든지 압도가 되는 거죠. 그 경이로움은 말로 표현할 수 없는 것 같아.
근데 진짜 그런 거 보면은 비현실적이고, 그러니까 생각을 해보면 내가 거의 정말 갔다 왔나? 내가 약간 기억을 잘못하고 있는 거 아닐까라는 생각도 가끔 들 때가 있고 그런 거 있는 거 같아. 아 좋다. 나무 하나 드리고 갖고 온 거죠? 어. 가족이 아들 둘, 아. 애기들 둘, 네. 그리고 엄마 아빠랑 고기 구워 먹으면서 모닥불 쬐는데 저것도 또 하나의 행복이겠거니 이런 생각이 드니까. 우리가 돈 벌고 열심히 일하는 게 사실 저런 거 하려고. 그러니까 네, 맞아. 뭐, 대단한 걸 하려고 하는 게 아니야. 내 가족하고 행복한 시간을 네. 보내려고 하고. 그러니까 어렸을 때나 돈 많으면은 요트에서 막 친구들 불러가지고 막 술 파티하고 이런 거 하고 싶어 하지만 나이 들면 그게 아니잖아요. 저게 끝이야 사실. 그래 맞아. 저것도 못 누리는 사람도 많으니까 아니면 그런 상황도 있고. 그러니까 내가 참 요새 사람 구실을 못한다라고 생각한 게 뭐냐면 부모님 모시고 저런 시간 한번 보냈으면 하는데 뭐 안 바쁘진 않는데 그거 바쁘다고 그 시간을 못 내서 부모님하고 저런 시간을 못 보내는 게 사람 노릇을 못한다고 생각이 들어서. 나 못하고 있는데. 그러니까 너도 못하고 있는 거지. 해야지. 더 나이 드시기 전에. 이게 때가 지나면 영영 돌아오지 않는 시간들이 있어서. 근데 계획하고는 있잖아, 부모님하고 여행 갈. 네, 외국 가려고요. 이번에 올해는 진짜. 그러니까 원래 코로나 없었으면은 코로나 하기 전에 가려고 그랬는데 코로나 터져가지고. 근데 올해는 될 것 같아요. 올해는 뭐 문제 없을 것 같고. 이거 먹고 맛있냐 이거? 다 먹어. 야, 어머님 뵀는데 어머님 너무 좋으시더라. 똑같이 빠니가 어머니 닮았던데. 아. 눈이 너무 비슷하시던데. 성격도. 제가 엄마를 닮았고 동생이 아빠 닮아가지고 그 동생은 말이 별로 없어요. 저쪽에 지금 텐트 날라갔어. 아까부터 계속 주스리는데 우리 여기다 텐트 쳤으면 계속 저 모양이었을 거 아니야. 나는 항상 내가 생각했던 관계가 뭔가 상대방한테 바라는 게 없는 관계, 그러니까 무엇을 하지 않아도 되는 관계가 가장 건강하고 지속될 수 있다고 생각을 하는데, 물론 감독하고 배우로 만났는데 난 빤이랑 이렇게 있는 시간이 참 좋은 것 같아. 그리고 오늘 불러줘서 너무 고맙고. 저도 연락 잘 안 하잖아요. 별로 평소에. 저는 원래 연락을 누구한테도 잘 안 해요. 그냥 아무 생각이 없어. 나는 그렇게 같이 늙어가면서, 빤이도 그렇고 나도 늙어가면서 언제라도 혹시 시간 돼? 이렇게 해서 보면 되는 거고, 뭐 바쁘면은 또 그럼 다음에 보죠 뭐 이렇게 하면 되는 거고. 같이 늙어갔으면 좋겠어. 오는 날은 달라도 가는 날은 또 모르잖아. 누가 먼저 갈지. 저도 원래 인간관계 할 때 옛날에는 안 그랬는데 요즘은 그냥 별 일은 없는 것 같아요. 큰 생각이 없는? 기대가 있으면 실망하기 나름이고. 네. 그게 내가 힘들어 그렇게 하면. 그러니까 기대치를 없애는 게 최고야. 상처 안 받으려고. 자칫하면 약간 너무 시니컬한 사람이 될 수도 있긴 한데 내가 상처 안 받으려면 미리 그렇게 되더라고요. 알고 모르게. 저는 오늘 시니컬한 사람이 아니었는데 근데 상처를 많이 받았나 보다. 그런 얘기를 들어보면은. 나름 큰 상처는 없었어요. 짜잘하게. 내가 괜찮다 말을 안 괜찮다 했는데. 이런 게 아니라 큰 상처가 없었다. 있었는데 그냥 괜찮아 이 정도면 뭐 이렇게 생각을 했던 거 아니야? 너무 그러니까 누구한테 막 너무 털어놓으면서 나 너무 힘들다 이렇게 얘기할 정도의 큰 상처는 솔직히 없었다고 생각하는데 짜잘한 건 많았어요. 그냥 얘기하기 뭐한 야 이거 뭐 이런 거 가지고 그러냐 정도의. 뭐 내가 아픈데 누가 야 난 니보다 더 아팠어 이러면은 틀린 말은 아니지만 그 사람이 나보다 더 아팠다고 해서 내가 안 아픈 건 아니잖아요. 맞지. 그런 거지 뭐. 인생을 살면서 큰 그런 게 없었어요. 굴곡이나 너무나 큰 위기나 그런 게 딱히 없었어가지고. 아니야, 내가 볼 때는 내가 들었을 때는 있었는데 그거를 너무 이렇게 편차를 심하게 감정 소모를 안 하려고 노력하는 부분도 있어. 내가 이런 걸로 너무 감정이입이 되다 보면은 내 라이프 리듬에 뭔가 지장이 생기니까 그럼 뭐 이 정도면 괜찮아? 라고 그냥 좀 이렇게 넘기는 부분이 분명히 있긴 한 것 같아. 내가 애써 괜찮은 척. 괜찮은 척은 아니고 그게 뭔가 마인드 컨트롤 같은 거지. 괜찮은 척이 아니라 진짜로 괜찮다고 생각을 하는 거야. 척은 연기인 거잖아. 근데 연기가 아니라 그냥 자기가 딱 계산했을 때 이거 가지고 이러지 말자. 그런 그렇지. 거 있어요. 남이 봤을 때는 저걸 참아? 라는 생각이 드는 부분인데 그런 게 분명히 있긴 있었어. 그런 게 동생이지만 배워야 할 점이 아니었나. 그래서 빤히 만나고서 내 인생이 좀 바뀐 모토들도 몇 개가 있고. 약간 루피병.
루피 아시죠? 루피. 루피 알지. 아, 루피. 원피스 해적왕이 될 거야. 여자 좋아하면 안 되고 일단 여자를 좋아하는 것 자체가 되게 부끄러운 일이고 상남자라면 여자에 관심이 없어야 되고 저 중학교 고등학교 때 그랬어요. 근데 그러면서 마음은 그렇게 먹었지만 사실 누구보다도 관심 있어 하는. 아씨, 이거 진짜 마음 아픈 얘기다. 그리고 성장에 엄청 신경 쓰고 나는 막 강해져야 돼 막 이런 거 있고. 그 의외로 만화를 잘 골라야 돼 어렸을 때. 나는 원피스만 봤거든요. 나루토도 잘 안 봤어. 원피스만 봤어. 나는 그냥- 만화 많이 봤는데 나 슬램덩크도 많이 보고 드래곤볼도 많이 보고. 그냥 슬램덩크를 제일 좋아했으면 여자한테 뭔가 적극적이었을 거야. 강백구는 되게 이게 열심히 하잖아요, 되게. 그래서 나도 여자한테 적극적이었나 본데 어렸을 때. 어렸을 때 보는 만화가 되게 중요하다니까, 진짜. 나는 지금은 근데 관심 없어. 1도 없어 여자한테. 저는 너무 많아졌어요. 저는 늦바람이 무섭다고. 근데 이게 어렸을 때 하면은 그래도 귀엽다 이러는데 나이 아니, 먹고 하면 주책이잖아요. 아니 근데 너무 많아졌다라고는 자기 스스로가 그 기준점이 너무 낮은 거야. 내가 볼 때는 그런가? 아직도 적어 여자한테 관심이. 그런가? 왜냐면 밤마다 클럽 가고 뭔가 여자하고의 그런 관계를 하기 위해서 끊임없이 소개팅하고 이런 사람들도 있는데 그거에 반해 그런 노력이 없잖아. 일단 소개팅은 사람들이 안 시켜주고. 근데 말은 많이 해요. 아, 소개팅 할래? 할래. 알았어 하고 끝이야 그냥. 왜 물어보는 거야 도대체? 클럽은 뭐 나이가 좀 있으니까 클럽은 원래 나이도 그렇고 원래 가기가 좀 그런 적이고. 근데 관심은 나는 많은데. 그건 좀 슬픈 것 같아. 우리 때는 아까 뭐 자동차에서 패널 같은 거 아날로그 이런 거 좋아한다고 했듯이 네. 손편지도 쓰고 뭔가 낭만. 핸드폰이 아닌 그 사람을 네. 기다리는 어디야 이게 아니라 아 언제쯤 오지 하면서 그 시간도 그 사람을 사랑하는 순간들이고 그 다음에 온라인의 만남이 아닌 아날로그적인 만남들을 자연스럽게 이어왔다면 지금은 SNS나 뭔가 그런 만남 어플이나 이런 걸로 만나시는 분들도 많잖아. 그게 나는 좀 약간 이질적인 것도 있긴 있는 것 같아 요즘 세대. 저도 처음에 그런 게 이게 뭐야? 얘 군대 있나? 아 있다 여기 군대. 여기 해안경비대. 이 노래 그거 아니야? 공짜밥이 어디 있냐? 그 저기 뭐야 태극기 내려오는 그치. 거 개항식인가? 저도 전에는 그런 뭐 예를 들어 만남 어플이나 DM 이런 거가 되게 잘못되고 어색했다고 생각했는데 생각이 되게 많이 바뀌었어요. 그냥 세상이 바뀐 거라고 생각하고 맞아, 있어요. 맞아. 예. 그리고 그냥 그래서 그런 거에 대해 거부감 하나도 없고 미국은 실제로 그 어플로 만나서 결혼하는 사람들 진짜 많고 틴더라 그러죠. 그래서 이게 왜 나쁜 거지에 대해서 제가 생각을 해봤어요. 나쁜 점은 생각해봤어요. 나쁜 건 아니야. 근데 이제 없고 일단 그게 나쁜 게 없고 단지 그냥 내가 어색한 것 뿐이죠. 옛날에 안 그랬었는데 지금 바뀌었으니까 세상이. 다만 나는 이제 이런 건 있는 것 같아. 온라인이라는 건 거짓말하기 너무 쉽잖아. 가면을 쓰기 때문에 그 만나기 전까지는 믿을 수 없는 거고 그런 부분들은 좀 나쁘다고 생각을 했는데 어차피 좀 오히려 더 만남이 편해지고 빨라진 거에 대해서는 좋지 않나. 근데 낭만이 없어지게 느낀 거 뭐냐면 그게 온라인 상에서 이루어지는 것들은 휘발성이 강해요. 그렇지. 금방금방. 그러니까 옛날에는 한 명한테 집중을 해서 뭔가 정성을 쏟아부었다면 지금은 얘 보고 사진 보고 아야 아니야 얘 오케이 약간 이런 게 있으니까 조금 더 인스턴트 느낌인 거죠. 옛날에는 국밥, 지금은 컵라면. 그래서 내가 안 되는구나. 그 속을 못 보여주고 그냥 겉모습으로만 일단 1차 면접에서 까이는 거구나. 저도 그래요. 근데. 저도 그래요. 곽도 그러지 않을까? 아이, 곽보단 나아요 제가. 어제도 그 얘기했거든요. 곽 유튜브 찍으면서 응. 우리 그거 인기 투표 한번 하자고. 어. 내 채널에서 안 해도 상관없다. 곽 채널에서 하자. 이 둘 중에 누군가는 뽀뽀를 해야 된다면 누구랑 하겠느냐 투표해서 승부를 정하기로 했어요. 야, 근데 나는 자신이 있었어. 심지어 곽튜브 채널에서 해도 난 자신이 있었어. 근데 만약에 곽튜브가 네. 이기면 뭐 인정해야죠 뭐. 내가 하기로 했으니까. 그게 진짜 큰 상처가 될 수도 있겠다. 내가 아까 그랬잖아요. 제가 살면서 굴곡이 없자고. 첫 번째 굴곡이 그게 아닐까. 그 첫 패배가. 맞네. 근데 받아들일 용인이 있습니다. 결과가 그렇게 나온다면 제가 하자고 했으니까. 그러니까 나는 받아들여야지. 한 1년 전에 봤던 곽하고 요새 곽하고 좀 다른 사람 같은 느낌이 있는 게 요새 보면 귀여워. 네. 다르게 안 봐주는 것도 제가 볼 땐 중요한 것 같아요. 전 그냥 그게 그거예요. 똑같아요. 아 그래? 지금 그냥 기고만장해진 곽밖에 안 보이고 옛날의 곽이나 지금의 곽이나
사람이 달라진 건 없어요. 사람이 달라진 건 네. 없는데 좀 더 귀여워졌다라고 나는 표현을 하는 거지. 근데 이제 막 뜨고 이러면은 음. 저도 그런 경험이 있었으니까 그 사람이 달라지는 것보다 주변 환경이랑 바라보는 그치. 시선이 달라져요. 달라지지. 그게 제일 크더라고. 근데 사실 사람은 환경에 적응하는 동물이기 때문에 그 환경을 적응하다 보면은 기존에 봐왔던 사람들이 달라졌다라고 느낄 수도 있는 부분이 있어. 근데 사실은 제일 많이 바뀌는 거는 진짜 봐주는 사람들이 제일 많이 바뀌어요. 시선들이. 나도 그게서 그게 되게 억울하긴 했어. 사람들이 막 뜨더니 변했다 이런 말 많이 하는데 난 내가 또 그대로인데. 본인들이 나는 바뀐 것 오히려 같은데. 너무 정체돼 있는 거 아닌가? 옛날에 처음에 여행 갈 때나 지금이나 말투며 뭐 바뀐 게 없는 것 같은데. 나이 먹고 사람 바뀌는 게 쉽지 않아. 진짜. 맞아. 네. 그냥 꼰대가 된 거지. 벌써? 아 너무 빠른데 지금 되면? 얼마 전에 차코제랑 찍은 거 날라가가지고 차코제가 엄청 좋아했는데 거기 올린다 그러니까 날라갔어. 아씨 그 실미도 찍어가지고 차코제랑 연이 없나? 요즘 뭐 하려면 그러면은 뭐 날라가고 아니 없어지고, 막 한참 내 댓글에 내 영상에 댓글을 달더라고. 막 한국 음식 그립다 그러고. 그래서 나는 워낙 가까운 데 살기도 하고 해서 한번 식사를 같이 하고 싶었는데 이번 타이밍이 안 맞아가지고. 근데 참 남자다운 친구 같아. 상남자예요. 음. 진짜 저보다 더 할 말 다 하고 아니다 싶으면 바로 나 안 해. 약간 이런 스타일. 뭐 씨발 내가 낸다 약간 이런 스타일. 저는 그래도 면전에서는 잘 못해요. 약간 꽁시렁 그거 해. 아니 참 기분 나쁘지 않게 하는 것 같아. 할 말을 하는데 그게 상대방이 막 이렇게 뭔가 삔또가 상하거나 이렇게는 안 하는 것 같아. 근데 그걸 제일 잘하는 게 곽지부. 절대 자기 감정은 안 드러내고 말 잘하고 절대 화 안 내고 대신에 이제 친해지면은 이제 둘이 있을 때는 얘기를 할 거 다 하는데 어디 나가서 막 이렇게 기분 못 숨기거나 그런 거 없어요. 근데 저는 못 숨겨요. 숨기려고 하는데 다 드러나 표정에서. 기분 안 좋으면은 그러니까 말은 대답은 그렇게 하고 있는데 이미 표정에서 아닌 거 다 드러나고. 맞아. 거짓말을 잘 못해요. 거짓말 못해. 마피아 게임도 잘 못해요. 싫으면 싫은 거지 뭐 그런 거 별로 안 좋아하는. 나는 어떤 거 같아? 형님은 근데 제 앞에서 기분 나쁜 표정을 거의 지은 적이 없고 형님은 기분 나쁘셔도 좋게 넘어가려고 하는 것 같아요. 애를 많이 쓰지. 아 그냥 이러지 말자 약간 이런 스타일? 그래서 그게 별로 안 좋은 것 같아. 혼자 삭히는 게. 형님한테 안 좋죠. 주변한테는 좋죠. 형님한테는 안 좋아. 왜냐면 그게 쌓이니까. 스트레스가 쌓이니까. 쌓여. 언젠간 터져. 그래서 인간관계를 포기해. 그게 참아가지고 쌓였다가 터지는 사람들이 더 무서운 거 알죠? 저 같은 경우는 그때 푸니까 그러니까 화를 내도 사람들이 쟤 또 저러네 이러고 별로 무서워하지도 않고. 근데 그래서 그런 것 같아요. 유튜브에서 막 화를 내도 사람들이 아무도 나를 무서워하거나 진지하게 안 받아들여요. 나 저번에 그 아르헨티나 그 볼리비아 그 국경에서도 그 영상에서 찐텐으로 하는 건데 막 연락 와가지고 아는 사람이 야 너 이번에 진짜 웃겼다 막 이러는 거예요. 나는 개빡쳤는데. 나 진짜 하는 거거든 영상에서. 전 좋긴 했어요. 내가 내 모습을 보고 사람들이 그렇게 막 그렇지. 너 너무 재밌다 그러면 전 좋긴 한데 약간 당황하긴 했죠. 나 그거 진짜 화낸 건데 사람들이 재밌어하네? 약간 이런 느낌? 그러니까 내가 진짜 빡쳐서 화를 내도 아무도 심각하게 받아들이지 않겠구나라는 거를 깨닫긴 했는데 뭐 유튜브로서는 약간 좋은 거 아닌가? 맞아. 근데 그거를 같은 거를 다른 사람들이 하면은 사람들이 받아들여요. 심지어 욕하는 사람도 있어요. 너 왜 그러냐? 왜 이렇게 진지충이냐? 근데 제가 화내면은 쟤 또 저런다. 근데 저는 그게 장점이 됐어요. 맞아. 오히려. 근데 화내면 내가 너무 스트레스 받아서 저번 여행에서 제가 웬만하면 다 참고 넘어갔거든요. 진짜 웬만하면 화내지 말자, 웬만하면 싸우지 말자, 좋게 넘어가자. 그리고 남미가 위험한 것도 있고. 근데 그때는 진짜 못 참았어. 너무 열받아가지고. 맞아. 그때는 누가 해도 당황했을 거고. 진짜 빡쳤어 그때. 그때 막 엄마한테 막 나는 만약에 나는 잘 참지만 정말 멘탈 관리를 잘하는 사람이지만 만약 그 상황이었으면 여행을 계속 못 이어가고 한국에 돌아왔을 것 같아. 저는 이미 그 도둑 맞았을 때 이미 그 생각 한번 했고. 했는데 어쨌든 결과적으로는 계속 버티고 간 거 아니야. 그죠. 남극을 갈까 하다가 거기서 이제 그만둬야겠다라고 생각을 한 거지. 사실 남극도 갈 생각을 했던 거잖아. 맞아요. 다 먹었어요 저거. 좀 있어. 다 먹었네. 막걸리 많은 건데. 모래가 있어서. 그만 먹어요. 좀만 마셔. 아니, 그거 먹어요. 술. 나 왜 먹고 있어? 술? 안 될 것 같아. 정신 차려보니까 지금 먹고 있었네 술을.
그만 마셔. 네, 뭐 많이 아니. 술이 끊었었는데 방송할 때 먹거든요 제가. 자꾸 먹다 보면은 먹다 보면 이거 계속 들어. 어. 술을 먹는 거야. 안돼. 갑자기 지금 근데 나는 이런 부분이 되게 좋은 것 같아. 빠니가 네. 어떻게 보면은 막 되게 엘리트 코스를 밟아온 사람은 아니잖아. 그죠? 근데도 불구하고 자기가 원하는 삶, 자기가 행복하게 생각하는 삶에 비슷하게 가고 있다라는 방식을 보여줌으로써 젊은 친구들이 단순히 공부해서 대학 가고 취업해서 그런 직장을 다니는 루트가 아닌 내가 정말 좋아하고 하고 싶은 일을 할 수 있는 그런 방법에 대한 제안을 보여준 것 그죠, 같아서. 근데 이게 또 자칫하면은 뭐 직장 그만두고 유튜버 하세요가 그건 되면 안 절대 돼. 진짜 안 돼. 진짜 아니야. 그 말을 하고 싶은 게 아니에요 진짜로. 그러니까 하고 싶다고 해서 무조건 잘 되는 건 아니잖아. 그죠. 그건 절대 아니야. 나한테도 그런 얘기 물어봐. 형님 저 연기하려고 그러는데 어떻게 생각하시나요? 뭐 연기 입시를 준비하고 있는데 어떻게 해야 되나요? 뭐 이런 얘기를 물어봐. 근데 본인이 하고 싶으면 그걸 왜 굳이 물어봐. 그러니까 하면 그게 되지. 뭐냐면 이미 정답은 자기 안에 있다. 확신이 듣고 싶은 거야. 너 잘할 거야. 근데 그런 확신은 아무도 주소는 안 돼. 그래서 그 잘할 거야 한 다음에 만약에 했는데 안 되면은 내 책임인 거지. 우리 책임 할 거냐고. 그거 아니지. 본인 인생은 본인 책임인데. 그러니까 자기가 하고 싶으면 자기가 꼴리면 하면 되는 거고 아니면 안 하면 되는 거야. 책임은 무조건 자신에게 있다. 남 얘기 듣는 것만큼 멍청한 게 없지. 맞지. 저도 전에 웹툰 하고 싶어가지고 도전해봤다가 실패했잖아요. 그거에 대해서 실패한 거에 대해 전혀 후회가 없어요. 나는 해봤고 후회 없이 해봤고 잘 안 됐고 근데 그 경험이 되게 좋은 토대가 됐고. 웹툰. 네, 안 됐어요 잘. 그림도 못 그리고 일단 싫었어 그림 그리는 게 너무 힘들어. 근데 나는 그걸 봤잖아. 네. 난 좀 재밌었어. 나름의 성공을 했어요. 그러니까 상업적으로 성공 못했지만 그냥 소소하게 사람들한테 주목은 끌었어요. 그러니까 이게 있어. 재밌다고 해서 무조건 대중적인 건 아니야. 그죠. 그리고 뜨는 것도 아니고. 그러니까 어쨌든 빠니는 확고하게 자기가 가고 싶은 길과 생각은 분명했고 그게 실패하더라도 그거에 대한 책임을 질 수 있었던 자세가 돼 있으니까 된 건데 벌려만 놓고 책임을 못 진다는 거는 정말 해선 안 되는 행동 중에 하나인 거지. 저는 그 경험이 진짜 너무 그러니까 잘했다고 생각해요. 저는. 그러니까 실패를 항상 너무 두려워했는데 그렇게 한번 제대로 한번 말아먹어 보니까 나쁘지 않는데 이것도. 그걸 하니까 이제 그 다음에 유튜브를 도전할 때도 이제 부담이 없었죠. 하나 실패했는데 두 개 못하겠어? 여태까지 뭐 성공한 거 하나도 없었는데 이것도 해보지 뭐 약간 이렇게 됐는데 이게 그러니까 오히려 성공이 더 약간 움츠리게 만들어. 그러니까 조초소 다음에 제가 또 뭘 하고 싶은데 고민이 많고 걱정이 많더라고요. 실패하면 어떡하지? 조초소는 실패해도 됐어. 왜냐면은 처음 해보는 거였고 아무것도 못 배운 상태에서 하는 거니까 안 돼도 그만인데 두 번째 거 안 되면 욕을 먹을 거 아니야. 저거 처음 했던 건 다 뽀록이었네 이러면서. 그러니까 이게 뭐냐면 움츠러드는 거지. 솔직하게 얘기하면 나이 들었네. 그런가? 나이가 들어갈수록 겁이 많아지거든. 옛날에는 실패하면 뭐 무슨 상관이야. 뭐 내가 좋아서 하면 되는데. 근데 이제 생각도 많아지고 나이 안 들었으면 좋겠는데. 그래도 뭔가를 이렇게 하고 싶고 할 수 있다는 자신감 많이 생겨가지고 계속 해봐야죠 뭔가. 실패를 두려워하지 마. 실패하면 어때? 그게 뭐 맞아. 전과가 생기는 것도 아니고 뭐 무슨 상관이야. 대신 실패하더라도 그런 결과적인 부분보다 내가 하고 싶은 만큼 원 없이 표현하는 게 좋은 것 같아. 그치. 오히려 대중한테 맞춰서 이렇게 눈치 보고 저렇게 눈치 봐서 내 색깔도 아닌 무언가를 만드는 것보다 그냥 뭐 병맛이라고 하든 뭐 짜치다고 하든 그냥 내가 하고 싶은 대로 그림을 그리는 게 맞는 것 같아. 지금 내가 이런 얘기를 할 그것도 아닌데 건방진다 내가. 그런 게 어딨어요. 그냥 같이 얘기하는 거지 뭘 건방지고 할 게 뭐가 있어. 근데 좀 뭐 따로 준비하고 있는 건 있고 이것저것 하고 싶은 건 되게 많은데 지금 약간 한국에 들어온 지 얼마 안 돼가지고 정리하고 막 뭐 하기로 한 거 쳐내야 될 게 너무 많아서 그런 걸 일단 빨리 정리하고 그 방송을 좀 난 많이 나가지도 않았는데 근데 몇 개 안 했는데 이렇게 할 게 많은 거지. 방송 광고 뭐 어디 강의 뭐 잡다한 거 다 빨리 끝내고 하고 싶은 거 빨리 진행해야지. 근데 물 들어올 때 노저라고 지금 안 하면 나중에 하고 싶어도 못 한다. 그것도 해야 돼. 맞긴 해 그것도. 형은 평생 연기하고 싶었는데 조초수만큼 긴 호흡을 조초수에서 처음 한 거야. 내가 17살 때부터 했으니까 몇 년이야. 연극부터 시작해서. 근데 배우들은 그런 사람들이 많겠다 진짜. 그러니까 나한테는 이게 너무나도 좋은 기회고 행복한 순간이었고 앞으로도 없을 수도 있는 거 아니야. 그런 긴 호흡을.
대사가 제일 많았죠 형님이 거의 과장님이랑 두 명이서. 그렇지. 네. 아니 시즌 1 때는 그렇게 안 많았어. 시즌 1 때는 안 네. 많았고 2 때도 할 만했는데 3 때 준비하면서 형님 대사 존나 많아요. 그래서 걱정했는데 정말 많았는데 4, 5 때는 아 나 웃음도 안 나왔고 개인 시간이 1도 없었어. 그냥 하루에 4, 5 찍을 때 하루에 18페이지 가까이 암기해서 갔었으니까 진짜 많긴 많아. 너무 고통스러웠어. 근데 그것이 또 내 인생의 훈련이 돼서 앞으로 다른 거를 할 때 아, 이 정도는 뭐 그지 그지. 이런 생각을 할 수 있는 거지. 야 뭐가 됐든 실패는 없다. 인생의 경험으로 도움이 안 되는 건 없는 거 같아. 없어. 아, 뭐 어디가 어렸을 때는 아 이거 내가 지금 하고 있는 거 아깝다 이렇게 생각할 수도 있는데 언젠간 조금이 그러니까 정도의 차이는 있지만 다 도움 되더라고요. 뭐가 됐든 간에. 그러니까 진짜 방구석에서 게임만 해도 그 사람은 성장해. 냉정하게는. 저 트위치 겁나 봤잖아요. 어. 그거 안 봤으면 지금 알고 있는 밈이나 이런 유머들을 안 몰랐을 된다니까. 거야. 그러니까 나 트위치 겁나 봤거든 진짜. 어떻게든 성장하니까 너무 자기를 깎아내릴 필요도 없고 너무 자기를 내세울 필요도 없고. 근데 진짜 그 트위치 봤던 경험에 도움이 될 거라고 생각을 전혀 안 했는데 이게 되긴 되더라고요. 정말 아 그럼 신기하게. 민방 감성이라는 게 있는데. 그건 또 이제 누가 공부하려고 해서 지금부터 본다고 되는 것도 아니잖아요. 아니야. 옛날부터 꾸준히 봤어야 돼 그거는. 그러니까 유튜브 감성이라는 얘기를 하는데 방송하시는 분들이 유튜브 넘어와서 그 감성을 이해 못 하시는 부분들이 많이 있는 게 아, 절대 못하지. 그걸 말로 설명하고 어떻게 정리를 내릴 수 있는 부분은 그죠, 절대 그죠. 아니잖아. 김연아 트리플 악셀을 말로 설명해서 다 따라하면은 뭐 김연아가 그치. 있습니다. 그렇지. 그러니까 저는 랄로님 되게 좋아하는데 한 달 동안 영상을 안 올리다가 올렸는데 오히려 그게 조회수가 터지는 것처럼 그치. 그것조차도 컨텐츠가 되는. 말을 너무 재밌게 해 진짜. 어. 재밌어 그냥 그 사람. 아 비트코인으로 돈 좀 버시고 계시나 보다. 재밌어. 왜 재밌는지 모르겠는데 아니야. 랄로님은 말을 잘해 그냥. 아 근데 그분도 이제 시청자가 정말 적은 시절도 있었잖아. 그리고 옮겨서 이렇게 해서 잘 되신 케이스가 있듯이 그러니까 누구라도 기회는 오고 그럴 수 있는 시간들이 있는 것 같아. 맞아. 저마다 좀 그 타이밍이 다를 뿐이지. 이거 뭔가 EBS 희망 방송 같은 느낌이다. 바람이 지금 꺼져간다. 응. 이게 이제 육지하고 아 온도 차이가 생기니까 이제 육지에서 바다 쪽으로 바람이 부는 거지. 이거 고등학교 때인 거 어떻게 배우는데 이거 과학 이거 시간에 뭐라 그러자? 아무튼 있어요. 네. 근데 오래돼서. 뭐 영어가 중요한 건 아니. 그게 원리만 알면 되는 그렇지. 거니까. 이제 일단 대화는 여기까지 하면 될 것 같아. 오케이. 이거 아무거나 버티러 올라가면 들겠네. 그러기엔 너무 무거운 주제 아니야? 아무거나 버티는 상관없어요.